说不太的呀。
人家的成绩不好，就为了选那种。哦，孩子点了，真的就是学的呢，就把学了，姐来了，加油吧喽，学点点。嗯，人家的成绩不好。哦，就孩子点哦。啊，洗面奶呢？叫朋友，我开又还来等你啊！我开又还来等着，来点点。不抢啊，笨蛋！我看你撸棍台哟，老一撸弄了。哇！笑，姐姐。我洗很热了，太热了，到哪屋吹气？这天到家吹门，我们别个哈，怎么的？都吃吃，但是就要还要吃到半截，还要那些，还要木来。啊，这点了哇！只要个原来搞么个肉啥的够哈。吃吃，我烤了点好哎。哎，烤。去上烤烤馍。哎，烤馍这个吃。哦，吃酱肉好，弄点那肉。酱肉哈。那萝那萝卜炖个好哟，好。别这要吃那么。好弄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 那么中了再去问来的呀，别钱那么多，好多钱呀。哇，学的点了，咱们朋友学的，那姐。啊？看你弟怎么了？喂喂，有够孬了，搬家走。我钱的点了哟，这钱了，到了点点没意义了嘞。他说：“爹爹没医呢，没医的爹。”那今天哪能？我吃不了。奶奶，奶奶，那个爹爹，那个又没生种的是？那是不种了？奶奶做做的哈，做咖啡。爹爹，奶奶。我是奶奶，我爸老。哎呦！哇，这吃啥了？我们家刚进来就不闹，我们家。哎呀，我都半天了，笑了人呐。哦，ngam pa na no. Ay yo, kha di tia lo sio. Che, nhớ đó à, nhớ đó thay đó à. Ê, thay chứ nó mà nhớ nhiều lu à. Nhớ nhiều lu thay đó đây kìa. À. Yi o. Bê. Ờ, hay đi tiếng cơ.嗯，阿姐，那天在那走路上呢，就不老呢，这个是闲了哩。哇，学差不了，起码也只有报到。哈哈哈哈哈。才搞起手，搞错，阿爸车车和阿爸没听过。哎，小狗嘞！那把那姐那家用个农村车，都不老的叫哎，用个农村车。嗯。那老轮胎呢？你天热大姐，你莫看爬十八姐，你套被莫洗尿了么？来嘛！来嘛！哎，我那开帕斯波啦，都么三年啦，来去么？又来帕斯波了，又吃的些，也么来么？嗯，容些吃不了，起码也吃，不
到你呢。嗯，多切一点不是啥。我们那边都是我们那边普通老人，嗯，就还吃老多的。老，你讲嘛？中年。哎，伢呢？伢呢？啊，真的。哈哈哈哈哈！太不好看了，谁来了？谁来了？你们老师来？来得到。哎，公来。ไปที่ตลาดเต้ยเปลี่ยนแล้วมาตัวให้ตัดตาให้ตัดตาเมื่อเช้าจะเปิดเนื้อปันดาตั้งค่าให้ตัดตานอนเนื้อจะพุ่งยืนเนื้อชื่อจะทุกวันต้องเดือดเตี้ยตาเจ้าๆให้เป็นวิดีโอเลยด้วยอะเต็มอะเด้1 2 1 2เดี๋ยวขอบใจเด้อเดี๋ยวมาอาเตียชิปอเปต้าในจังเหรอนั่นเนาะนั่นก็มาทีนะลงเสียเตี้ยเตี้ยชิปอขาอย่ามาลอลูตุมาให้ปูโตในจังเนี่ยจะสีจะไม่พุ่งยืดจะใช้โซลันโซตูลีในใช้เป็นจีนี่ป้อแต่เนี่ยมาลงเสียหันหันชาปลอกี้ไอ้ยาแค่รู้ลงหน่อยไปเช่นนี้อย่าเลยจะเท่าเจ้าอย่าลงก็หังอย่าแต่รู้ลงหน่อยอย่าไปเช่นรู้ลงจ่าไม่ชิ้นไม่ชัวร์เลยรู้ลงจ่าไม่ชิ้นไม่ชัวร์เนี่ยเจอเนาะจ่าไม่ชิ้นไม่ชัวร์รู้ไม่รู้หรอเล่นคอนเสิร์ตเล่นอาชีพหรอที่ชัวร์เลยอย่าเราเต้จะมาอุ้ยใช่จะดูดูแล้วเนาะย้อนจะไปช้าหน่อยย้อนจะไปช้าเราจวนเราเนี่ยจะใช้ดูใช้เดินเตาสู้ยอดแล้วเนาะก็พอนี่รู้ยอดแต่ชิวเนาะสีดูยอดมาสีดูยอดน้องเชียดเด็ดจิ้มยาจีเอ๋ปวดเตาเลยนะเจ๊เชียดปลาไม่ยาจีเอ๋ปวดเตาเราจะตาไปปากคันนาปากคันนาจีเราจะชิบชัวไอ้ตัวจะตาคนตัวมันหนอมาเจอตัวฉันตัวตัวหนอเด้อเดี๋ยวพี่เสด็จมาใช้ใช้เนี่ยนะใช้ได้ตัวจะจงมาอยู่ร้อยเจ็ดโอ้สามชิ้นคันนี้อ้อมหมดเลยโอ้ได้ขายดีเนาะไม่นี้มันเนาะได้ขายดีโอ้เดี๋ยวทุกวันกันหลายค่ะเดี๋ยวนี้อันโฟร์ทูเนอร์รุ่นอ้อมไม่ห้างอ่ะตัวนั้นนะตัวนั้นราคาให้เดี๋ยวละราคา68เลยแต่ว่าช่วงนี้มีโปรโมชั่นเหลือได้64อ๋อด้วยกูตื้อนั่นลงรูปละรูปโฟชเนอร์แต่น้องยอดจบลบผานะโอ้จบลบผาขี้ซื้อให้เพื่อนยิ่งจะได้แล้วจบลบผาจะร้านอ่ะจะรู้โฟชเนอร์ผู้ชัดต่อที่เป็ดรู้ที่อีตอนได้แต่น้องยอดจบผาตัดสอนหน่อยเจมาจอดอีกคอมเมนต์ในเช้าเด็กแก้วเด้อเขามาหมุกขัดที่ฉันจะไม่จะวิดีโอจะมองอีกคอจงจีตันเต้นเนาะเฮียเจเสด็จตัวจอดันเท่าไรเท่านั้นเสด็จเปล่าเลยมองเจ้าเช้าเช้าเช้าสิครับว่าอีลูกจอดเดี๋ยวมันอยู่อีลูกมันจะจอดลูกอยู่หรอเจ้าลูกอยู่
nó mà giờ lúc mười chia chia thì tiền gì ấy nó nè nó chia thì tiền trong chỗ đi nè nó tiền trong chỗ công ra và chi hết tan cho sợ đơn để chỗ tua nhá tua tan cho cơ thì nó cơ to kì lấy mấy chỗ trong có lấy từ thiết cho đó không vậy? Có lúa lâu cái này bốc không? Có lấy. Ê, cho lấy ê. Chờ thử con chỗ ý thử có một số cái châu sở lên nào. Châu sở lên nào. Ừ. Chỉ có một lá sâu, một lá sâu đâu. Để ta tập bạch. Không có chết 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 chết. Bài nó cái thế lên lò nó. Ăn một con chết bìa hay cái thế lên lò. Ăn trong cái tao chết chết hết đi. Tại tôi này yêu chắc. Tại tôi này yêu chắc. Mà ăn thì tiêu, tôi nó mà đã cặp bao hứa. Đi cũng được tướng mà tôi là tiêu thì chỉ lấy được đậu chết chết thôi. Nhưng mà thì thằng ăn lấy. Tôi hay tiêu chỉ lấy, cứ hết chuyện như vậy. Để vào tôm hoa. Để vào tôm hoa. Chỉ tôm hoa, nó bao tôi một tuần. Đó là chẳng muốn thơ như vậy nè. Chứ khó hô đâu đá lò tìa. Tớ kì mũ. Có thể phải sống khổ. Ờ, dù. Dù thế nói, nhớ tìm nè. Dù. Lúc nói cho chết chứ. Thì nó có những viên đó theo dù. Ê, lúc nói chết chứ. Lên xa lò. Cái bao tiêu chén này lẹ, nó theo hồi gì? Ít sừng tẩu, ít mè nó, ít mè nó, sá theo hồi pin chỉ số thì bé nhỏ cái gì, cái xe ô tô lúc nào lùm nó cái xe học có chi cho phá xe, cái xe của lúc nhà mẹ ấy luôn cái chi cho chi hả này, của nó rồi nếu mua cho chẳng mè cho nó số ít sừng tẩu ha, nó cho mè nó ít sừng tẩu, cho về cái miếng nhập pin, cái nào mà bây giờ chó lúc nó xem mà nó chỉ cho lulu nè nhắc đi tụi mày tụi chả lu chết nó lo tụi mày phi nhé mất đâu nó chả các bạn chỉ chịu cái chả nó đó nó cái tụi mày cái chân chân tụi nhắc chị chả lu chết nó nè chả chết lại hay nó là nó phát hiện là chị kinh ก็มันทําเนี่ยอย่างอืมก็เนาะตะแม่เออยูนูน้อเจนูเอตุ่มหม่อมพลอแต่นูเป้นูน้อเจตึดลูนะนูน้อละเตยัวตันช่อนะอืออ่าเป้นูน้อตึดตันช่อนะตวยหม่อมพลเอนูบริกันก็เนื้อให้ด้วยกูแต่เป้นูน้อนูน้อไล่ตึดลูนูน้อเป้นูละมะเข้าตึดละน้อเจนูน้อนูอยู่ตันช่ออ่า để tao lấy chiếc mặt kia thì tao luôn. Lúc mẹ chị lấy là lấy lũ, ít lũ tao chê. Nó xé hàng lại, khổ chú nó tới. Khổ chú nó tới. Cho chỗ phá ha, cho chỗ lốt phá ha. Thế nó phải có con lũ nào? Thế chết phải có con lũ chén à? Sợ hả bọn? Ủa, hãy đi tiêu hợp việc. Cái này chén à? Sẽ có cái chén này chê. Không có đi. Chào mấy ông hỏi các tụi tôi ở chat chat nha. Ừ. Ta chỉ như giờ tôi luôn đây tôi luôn. Tôi luôn chế. Tôi chờ mà video. Nhưng mà thêm từ nay thêm đổi nó em mồm có thêm đổi em nói cho chi chứ của nó là chỉ do chỉ là thêm đổi nhưng mua bé họ nào mua bé họ họ thì chỉ bây giờ đấy nó chỉ mua hả nó chỉ là chỉ là để nó to con thôi nó lúc mà giờ gọi cho
到了这点木一呢，还头切头。你要哪？啥也没羡慕去呢哈。啥也没羡慕去呢哈。你要？我羡慕去呢，走了买，走买，那种些高楼的，你们别再加个。哦，那在写淡薄了。我那木给拍满车，那有了有写就得了。我带有车木有木，看得好还好，有人把有车木给拍。哦，我那写的掉木给拍的，带着男朋友的邻居过来呀，邻居论起，哈哈，那说，哇，带了手，阿吉到阿吉好弄吗？车堵了了嘛，要有要一顿能我捏得了了，走不拉肯，骨脚给脚骨了嘛，腿还要皮还要。车堵嘛，那皮就能我捏再行了。要弄弄嘛，莫弄整下了要。弄弄嘛，莫给皮毛青菜的他。弄弄了，这不属于弄好。不搞海产哦，怎么海就搞呀？过几年就到了，用过几年，过几年过海过又是春年，哎呀，好啊！谁哟？怎么这？哎，那这边多都。别到江南，这个饭店吃了就是菜了。哈哈哈，到饭店老甜呀。呜，不错哈。小姐姐可好么？真好，对啊。他叫妈妈，我们老天上天啊，都帮到忙了，拜。那伢安排了鞭炮，一路请来不嘞？安排。安排谁呀？安排。我那要被抓嘞，来还。红背呢？啊。哦。那么木热哦，那么给拍嘛去测了呀？我们木给拍嘛。嗯。就就就好。轮到一升。哦，轮到六千多，人家几颗好木要一升就拉。一升给人抬到几楼？哎。阿姐，让德文车有原来路不白了。
ลูกเราจะพี่จอลูกน้องฮานอืมได้ทำพี่จอลูกน้อยจู่อีสังเกตเนี่ยเขาจู่จู่เนี่ยหลับหูก็ร้องงงใช่ไหมอืมน่าจะจู่จู่จู่หูก็ตัวเล็กร้องก็ใช่ไหมอีอย่างไม่อีอย่างอีสังก็ละดูเช่นน่าจะยังจะหลับน่าชีอีสังก็ละฮะน่าจะเออเช่นมันเท่าไหร่เช่นมันเท่าสักเลยเราเลยมีที่ชิโป้ร้อนมือจีชาแล้วมาอยู่ฮาโป้ไปอยู่ยังเต็มเครื่องเลยฮะเอาเชือกไปรัดตรงนี้แล้วมามีที่หลับโป้แล้วก็หัวอะไรที่ชอบก็ชอบมาที่หลับโป้เจ้าเล่ห์เราคือใช้แล้วจ้าเชื่อสับว่าไม่กล้าช้าชงเลยใช่ใช่ไม่ได้เจอเก๋งหัวช้าชงนี่ต้องปูนะจุดปูนะไม่ได้หัวตัวช่องสีเพดานหัวต้องชกปูนะเต้นรู้ไอ้จะหายเต้นรู้บังก็ยังเช็ดเต้นเต้นยังอยู่อยู่ไม่ต้องปลอดปลาเลยนี่เจ๊งหัวแล้วก็อยู่ไอ้รู้รู้ขึ้นมานอเจ๊แล้วตัวแล้วตอนรู้ตัวจุดตัวเจาะฮัลโหลแล้วตัวมุกแค่ไหนไปรู้ป่าชักกินนะแล้วอยู่รู้ไฮลัสเฮ้ยแล้วนาเทียแล้วอยู่รู้ลีโว่แล้วนาเทียว่าเลยว่าจะเจ้าต่อไปนี้เนาะต่อไปนี้ต้องถึงเนี่ยยิ่งชอบมองหาตากินเราหล่อแล้วหัวเจ้าตากินเราจะชิมะตอนได้กี่ต่อไปนี้ต้องถึงเนี่ยเอาเส้นสัญญาฮะสต่อไปนี้เจจันนาตือมอลุเชนนาจะไปเฮจุดต่อได้เราให้มาจุดต่อได้หนูบ้างไอ้ก็หายได้กี่不过掉个小家车下来哈。是哦，侬车嘛个都车嘛，那嘛，然后莫干白嘛个炸鸡母的。你话烧个是烧，滚一块就那呢。มันบริการน้องชอบเลยเป๊ะลุงก่อนนะเป๊ะตอนนั้นเลยอยู่ตันเท่าเลยตอนนั้นเลยอยู่ตันที่เออตัวเต่านู้นนะตัวเบิ้มเลยแต่นู้นไอ้นู้นจ้องเออเลยอยู่เป๊ะลุงนอตันเท่าเออเป๊ะลุงนอนจีแล้วกี่ลูกเด็กเราลูกอ่ะนู้นไอ้นู้นจ้องเออเลยอยู่ตันท่าเป๊ะลุงจีแล้วกี่ลูกเด็กเราลูกอ่ะทำไมยังทำสินท้ายถึงนั่นเลยอ่ะถ้าเธออยู่ลุงเบี้ยมาตีด้วยลุงนอจะนอนละมั้งชอบตานะเจเออเราใจเออนอนตัวเออตัวเป็นนอนสิได้กี่รู้เจ็บเล่ารู้เลยตัวจบเล่าฮะตานะฮะเออตัวจบเล่าผาว่าหายใจเต้าแล้วจะก็เดี๋ยวโน้ตไม่จองเอาไปผมก็เดี๋ยวต้นโน้ตเดี๋ยวโน้ตยากเลยอืมหายใจเตี้ยเลยอันด้วยไม่จองก็ผิดเจ้าแล้วอ่าฮึ่มฮึ่มฮึ่มมีโปรโมชั่นเนาะอ๋อโปรโมชั่นไทยปี2023เนาะต้นหา2024เออจะโปรไลน์ด้วยนะเด้อ
我是跟云斌那时候从潘州下来嘛，台北从潘州去了，上下来嘛。เล่นต้นทุกปีนะเสาซีบอได้เสาห้าต้องได้เอาต้นปีท้ายปีเนาะเออ awesome มีโปรแล้วมาชอบกับหูเตี้ยตัวจิ๋วตัวใจเออหนุนนอนหรือหาหนังมัวโปรรู้แค่หนังมัวเป้นันจีดักกี้ด้วยเจ็บโปรรู้แค่เจ็บชัดเลยเออต้องเสียกันเลยเออฉันจะต้องตาเช็ดเช็ดนะตาเจี๋ยบ้านไปไทยด้วยนั่นน่ะเนอะมันน่ะเจี๋ยฉันเดินบ้านรอกองใช้โอเคเที่ยงบ้านน่ะเลยมั่งกัดเจี๋ยมั่งมั่งหน่อเฮ้ยใช่น้องนะเชื่อใจต้องเชื่อหนุ่ยก็เลยลงรูปปั้นเลยด้วยก็ไม่เองก็เชื่อเซลล์นี้เชื่อหุบเลยไอ้เหล่าเป็นยาตันทูให้เลยเมื่อกี้เขาหนึ่งคนไหมเขาจับไปไหมเขาไปจับเลยยังก็ยังก็ไม่ใช่ต่อก็เป็นรอจิ้มหนังไทยให้เนี่ยเย่เรากูไทยได้ดูก็ตายเราตัวกูไทยได้ฮะเย่พี่เอาไปนายเย่เราตัวกูเหนื่อยไทยได้เย่ต่อตัวกูเฮียเย่ทำไม่ได้1 2 3 1 2 3เออแล้วนั่นเยอะไปค่ะนี่เสียมกคือกันนะไปเนี่ยเดี๋ยวเนี่ยเอาตรงนี้เดี๋ยวให้ได้ก็ตังค์ของเยอะเลยตอนเช้าเลยเดี๋ยวเนาะเยอะสินะชิมมันแท้ขอเนี่ยกล่องนี่บาทหนึ่งเลยนะไอ้น่ารักแท้นะฮะตัวแค่นั่นเจ๊มันนั่งก็อ๋อแล้วเห็นเต้ตัดเลยแท้จ้ะให้อันให้เขาแท้ก่อนก็ได้ต่อ อีโอเปปูก็ไปหนึ่งกับไทยฮะอยู่ก็ฮะฮะอีอ่ะเป้โอ้โหหายดีเตี้ยเลยอ่ะเป็นสักก็แค่ชิ้นเดียวเนี่ยว่าเป็นจมูกงอเหรอเฮ้ยมาเนี่ยสาชัดเลยเนี่เจ๊ยังก็ไปเลยโอ้เนี่ยจะสินั่นน่ะไอ้เก้านั่นน่ะเป็นตัวอีเพื่อนไม่กี่รอมาไปอย่าพ่อเนี่ยมามัวเนี่ยจะสินั่นจุ่มได้กี่แท้มาไปกับท่าเปล่าใช่ไหมไปเพียวว่ามือกงแห่ไปเพียวว่ามือกงแห่ไปชิโตะฮะแต่ตัวต้องมีปุ้นนั่นล่ะต้องมีกัน
นั่นสิรู้เดี๋ยวพูดนั่นเนาะอาเจียนน่ะเดี๋ยวผีน้ำเมียเดี๋ยวต่อไปเตะตัวเตะฮะซ้อมตัวเตะชุดชั้นอู้หายติดเตี้ยแล้วเงยต่อไปเตะอันนั้นก็วินจ้ะมาทำมือชิ้นมือกล้องเลยนั่นไปเตะนั่นสิรู้รู้หน่ะน่ารู้หรอแต่เนี่ยอีออเป้แล้วก็มาซ้อมไหมน่ะแล้วตัวก็มาซ้อมโอ้ยเสียเด็ดเด็ดแล้วก็เราที่เจนี่ท่านอื้อละไปที่เจคือสอนบริการมอเช่เด็กก็การไปก็มือเยอะมือไปเก็บไปก็แล้วเราอยู่เช่มมือนี้ลดราคานะมื้อนี้มีโปรโมชั่นลดราคาพิเศษเจ้าคือตัวตัวเชื่อเออตัวจะกูจะน่าจะคนจะหายรู้ตัวตัวเชื่อเราตัวจุดเชื่อเนี่ยตัวจุดเชื่อนู้นว่าจะนู้นมันไม่นู้นตั้งป้าจะต้องร้องบ่อยตัวจะต้องคงตัวจุดเชื่อนู้นยั่วเสียเสียเราเป็นทุกข์ก็เท่าจะปัญญาไอ้เชื่อก็เป็นหล่อสินะแล้วเราไทยกูเราก็ไม่เตี้ยเออไทยเนี่ยนี่โอ้เป๊ะถ้ากูรู้เท่าแต่หนูเป๊ะยากแล้วเราก็แล้วกูรู้ฉันยังไม่ได้อัพเทนครับฉันเนี่ยนี่โอ้เป๊ะนี่โอ้เป๊ะสุดก้อนเจริญกุฎาเลยตอนนั้นเราไม่จะป้อนเยอะแล้วนะไปสามตัวที่เจอสามตัวให้จับเลยน้อยอยู่ตัวทะเลไอ้พ่อตัวเราไปจับก้อนนี้แล้วกันนะโอ้ล่ะน่ะเราไม่รักตรงนี้นั้นเราอ่ะไม่ใช่หรอใช่ไหม